বেশি শিরিকর আনাগুনা অইবো, শিরিক গুনাত একবারে ন বাজিবা। শিরিক গুনাত বাইজ্জো মানি অনর আমও গেইয়্যে, ছালও গেইয়্যে। অইন্যাইন্য যে হনো গুনা আল্লায় মাফ গরি দিবো। আঁর আগদি আঁর শেখ ফটিয়ার মুফতি শামসুদ্দিন সাব হুজুর মুদ্দাজিল্লুহুল আলী কইয়্যে, যেডা আল্লাহ ডাইরেক্ট আল্লার রসুলরে হদ্দে, ও নবী, لئن أشركت, অনে তো জিন্দেগিত শিরিক গইত্তান নয়, কল্পনা গরা ন যায়, আঁরার নবীয়ে কেনে শিরিক গরিবো? এরফরও আল্লায় নবীরে হইয়েরে, নবীর মাধ্যমে তামাম পৃথিবীর মানুষরে হদ্দে, শিক্ষা দেদ্দে, لئن أشركت, ও নবী, অনে সৈয়্যিদুল আম্বিয়া, ইমামুল আম্বিয়া, তাজদারে মদিনা, সমস্ত নবী অলর নবী, সমস্ত নবী অলর ইমাম, সমস্ত নবী অলর শিক্ষক, অনর উসিলায় আসমান জমিন, পাহাড় পর্বত, লৌহ কলম, আরশ কুরসি, সমস্ত সৃষ্টি জগৎ আল্লায় অনর উসিলায় বানাইয়্যে, বেগ্গিন আপনা জাগাত ঠিক আছে, কিন্তু এরফরও আল্লাহ হদ্দে, لئن أشركت, অনে যদি শিরিক গুনা গরন, ليحبطن عملك, লামে তাকিদ বা নুনে তাকিদ সকিলা, নিশ্চয় নিশ্চয়, অবশ্যই অবশ্যই, হামাহাই, আঁই আল্লায় অনর আমল যিয়ান আছে, এই আমল ইয়ানরে নষ্ট গরি দিয়ুম। শিরিক গুনা গইল্লে। তা দুইয়ান গুনাত্তুন বেশি নিজরে বাঁচাই রাইবান, এক্কান শিরিক আর এক্কান বেদাত। কিয়া? শিরিক গুনার দ্বারায় লা ইলাহা ইল্লাল্লাহ নষ্ট অই যায়গই, বেদাতর গুনার দ্বারায় মুহাম্মদুর রসুলুল্লাহ নষ্ট অই যায়গই। তো যিবার লা ইলাহা ইল্লাল্লাহ গেইয়্যই, মুহাম্মদুর রসুলুল্লাহ গেইয়্যই, তো আইডি কার্ড লই মুসলমান অইবি নাকি? মুসলমানর ফরিচয় আইডি কার্ড নাকি? ও তুঁই মুসলমান না হিন্দু? তুঁই আঁকে চাই। তো আইডি কার্ড না লাগিয়ে হয়। ও মুসলমান মানলা। বহুত জাগাত মুসলমান তো কলমা ফুজা লইলে ন জানে। ও কলমা খাসা হইলে, যাই لا إله إلا أنت سبحانك إني كنت من الظالمين। ওটা গিরি বেটা মুসিবতর দোয়া বেগা বললি, হয়তো আঁই জানি মুসিবতর দোয়া দে। তো তারপরে ফরিয়ে যে, হয়তো আসলত মধ্যে আঁই মুসলমানে কলমা ন জানি দিয়ে এত বড় মুসিবত আর কি, তাহলে বেগা দিয়ে।